아버님 여기는 놓긴 놓아야 할 것 같아요. 이게 바닥이 저것도 아니잖아. 온돌도 아니고 마루니까. 아니지. 그러니까 있긴 있어야 한다는 이 얘기고. 온풍기 가지고는 안 돼. 야, 벽난로가 그 온기가 엄청 더워요. 그러니까 이 바닥이 온수 돌리는 거하고 차원이 틀려. 공기를 대표주기 때문에. 그러니까 벽난로 하나를 놓으면 양쪽 방까지도 따뜻해져요. 그래요. 방 쪽 보일러가 계속 돌아가는데 에너지 절감 효과도 있고. 그렇게 되네. 네. 우리한테까지 설득을 하죠. 여기 얘네 장작 많다고 하는데 너 장작 좀 갖다 줘. 장작 많다고 하는데 너 장작 좀 갖다 줘. 제가 나무 같은 거 옆에다 싸놓고 아버님 막손 많이 안 가시게 자주 들려가지고 그래. 네가 좀 자주 돌려서 좀 바빠. 참나무 같은 거 좀 쟁여놓고 그렇지. 참나무 같은 거 좀 챙겨놓고. 이 친구가 이제 옷가시 있으니까 얘가 일주일에 한 번 내가 봐드리라고 그러고. 재 떨고 그럼 네가 책임져. 날로 저기 사고 가려면 얘가 하는 거 불 때는 거 재 빼고는 다 나무 넣고 하는 거. 너 나무는 책임져. 그것 때문에 저 아버님 허락하신 거예요, 그지? 알겠습니다. 알겠습니다. 재 떨고 그럼 네가 책임져. 그렇게 결정하세요. 아 괜찮아 이게 멋있는데 그렇게 하면. 성갑 씨가 아주 그냥 공약이 이 친구가 얘는 저 소사로 하게 돼 있어 이제. 얘는 관리해주는 소사고 여기 집 여기 관리하는 소사. 한국 봉구 있잖아요. 걔는 집사고 얘는 소사고. 야 걔만 누구야? 봉구를 집사고 그거 했더니 아버님 거기에 저기에 넘어가셔가지고 오케이 흔쾌히 저기 승낙하셨고 그리고 흡족해 하시고 저는 그게 좋다고 생각해요. 우리 든든한 지원병들이 아주 노력을 해줘가지고 그래도 설득 당한 것 같아요. 벽난로 좋은 거구나 하고 넘어가는 것 같은 거예요. 아니야. 그런 것보다도 이제 지네끼리 이제 상의를 했겠지. 아버지 출석해서 벽난로 울룩해 하자. 그렇게 설득해서 온 것 같아. 그 넘어가 줘야지 뭐 어떻게. 뭐 포기했지 뭐 어떻게. 다 알고 있어 알고 아버지는. 있지. 아버님 힘 저기 좋아하고 있는데 여기 오시는 분들. 손님들 오면 예, 좋아하지. 손님들, 야 이거 아니 좋잖아. 아빠 여기를 갖다가 여기가 지금 여기가 순간순간 표정이 바뀌죠. 불안하니까. 여기가 여기가 새잖아요. 여기를 그 통창으로 해가지고 야외를 딱- 뭔또 통창이야. 이 한우 그냥 살려야지 또. 아니 이렇게 송창으로 이렇게 딱 해놓으면 이 뷰를 바라보면서 불멍도 할 수 있고 눈 오면은 눈도 구경하고 비 오면 비도 구경할 수 있고 왜냐면 이게 이쁘잖아. 괜찮지. 여기서 펜션 오는 이렇게 손님들은 여기서 이렇게 누워서 밖에 그래, 풍경도 그래. 보고 그것도 너무 괜찮지. 좋지. 나 완전. 난 나 같은 반대. 아 진짜? 왜요? 왜요? 한옥의 고유미가 없어져. 통창으로 해버리고. 문은 그대로 살릴 거예요. 근데 통창 자체가 이제 한옥이랑 안 어울린다는 거예요. 아버지들 입장. 근데 요즘에 그렇게 시공을 많이 해요. 아유 그냥 여기저기 설득하느라 바빠요. 하여튼 해놓은 거 보자. 아니 너무 이쁘잖아요. 앉아 봐봐요. 아 아버님 앉아보세요. 앉아보세요. 여기 앉아서 산하고 봐봐요. 다 보이잖아요. 앉아보세요. 뷰가 나오는데요. 예? 뷰가 나와? 앉아서 보세요. 기가 앉아서. 막히잖아. 이 뷰를 살려야지. 비 올 때 눈 올 때 한번 생각을 해보세요. 그래. 통창으로 하면 기가 막힐 것 같아. 오 예쁘다. 동양화네. 가을에 오. 이뻐요. 그게 나을 거예요. 보기는 네 말대로 네. 통창하는 게 이쁘긴 할 것 같다. 요거는 설득이 됐다. 고구마고 먹고 밤도 구워 먹고 그리고 이 풍경도 바라보고 얼마나 좋냐. 민망한 사람들 좋아하지. 한옥에 대한 애정이 있었던 것 같아요. 고등학교까지 이제 한옥에서 생활을 했잖아요. 어려서부터 그런 정치라든가 감성을 너무 가지고 있었기 때문에 거기를 좀 이쁘게 꾸미고 싶은 그런 욕심이 있었던 것 같아요. 네.